안녕하세요, 박서준입니다. 안녕하세요. 밤을 스며친 이른 날도 펴들고 내지 못한 사연들과 떠난 사람을 이렇게 안쓰러 울어가 잊지 못한 너의 사랑 잊지 못할 아유, 감사합니다. 다시 한번 인사드리겠습니다. 저는 장구청에서 노래를 가수 장보신 박서준입니다. 안녕하세요. 감사합니다. 이렇게 완도에서 인사드리게 됐습니다. 첫 곡으로 나훈아 선생님의 붉은 입술이라는 노래 들려드렸습니다. 괜찮았나요? 감사합니다. 오늘부터 영하로 날씨가 뚝 떨어져가지고 추워서 죽는 줄 알았는데 다행히 실내로 장소가 바뀌어서 저도 다행이고 여러분들도 다행이고 두루두루 다행인 것 같습니다. 정말 진심으로 감사드리고 오늘 이 자리에 박서준 잘한다 생각하시면 큰 박수 한 번만 주시겠어요? 감사합니다. 붉은 이슬 들려드리고 계속해서 이번에는 박서준의 노래를 들려드릴까 합니다. 방금 들려드린 붉은 입술의 가수 나훈아 선생님께서 작사를 해주셨고 어메를 작곡하신 정경천 선생님께서 작곡을 해주셨습니다. 노래 제목은 지나야이고요. 완도 국민분들이 앞으로 많은 사랑 주셔야 될 곡이라고 생각합니다. 지나야 들려드릴게요. 한때는 사랑했던 사람 한때는 죽고 살던 사람 이제는 마음이 되어 곁에 없지만 그래도 나는 아직도 나는 사랑을 떠났지만 오늘도 어김없이 설치네 어저께 나도 어저께
어디서 원한이 있을까 어쩌면 우연이라도 좋아 지나야 지나야 다시 한번 보고 싶구나 지나야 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 내가 널 사랑했나봐 한때 사랑했던 사람 한때 죽고 살던 사람 이제는 마음이 들어 곁에 없지만 그래도 나는 아직도 나는 사랑을 떠났지만 오늘도 어김없이 어느설지 그저께도 그저께도 어저께도 어저께도 어디서 원한이 있을까 어쩌다 우연이라도 좋아 지나야 지나야 다시 한번 보고 싶구나 지나야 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 내가 널 사랑했나봐 어쩌다 우연이라도 좋아 지나야 지나야 다시 한번 보고 싶구나 지나야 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 내가 널 사랑했나봐 내가 널 사랑했나봐 진아야 노래 괜찮아요? 감사합니다. 2024년에는 진아야 노래가 뜰 수 있게 여러분들이 많은 사랑 주시면 감사하겠습니다. 감사합니다. 감사합니다. 이제 2023년도 이제 한 달 조금 더 남은 것 같아요. 2023년 마무리 잘하시고 다가오는 2024년 복 많이 받으셔서 복이란 복을 여러분들이 다 받으셔서 대단하셨으면 좋겠습니다. 마무리를 잘하라는 뜻에서 더 신나는 곡 준비했습니다. 메들리를 준비했습니다. 여러분들 신나시면 신나시는 만큼 두 손을 놀지 말고 박수를 쳐주시고 아시는 곡이 나오면 그 소리 따라 불러주시고 엉덩이를 쉬지 말고 앉은 자리에서 흔들어주시면 감사하겠습니다. 준비되셨어요? Let's go! 어른이 외로워 이적인 밑에 마을 내린 나그네 해가 져 다같이 쉬지 말고 빛을 물어 꿈의 어른 왕도 찾아가라 주마한 동서남북 긴 나그네의 오미와 아버지라고 흑작꽃이 불러 물에 그칠 왕도 찾아가라
떠나고 나라 내 사랑 술꾼이 도망칠 모르고 서쪽 하늘 문틈 새로 새겨내는 바람에 떨어진 꽃 냄새가 나를 울리네. 같이 가요. 술을 찾아가야 해. 더 큰 소리로 나를 가야 해. 술을 찾아가야 해. 뜨거운 사랑을 본 적이 나면 나를 18 술이 전하 지나치니까 지나치니까 소리 질러. 젊음을 보라고 그 세월이란다. 못난 그 사람은 계산 같은데 가는 세월 막을 수는 없지 않느냐. 다 청춘아 내 청춘아 어디 가느냐. 감사합니다. 앵콜하시려고 하나 더 가져왔어요. 진심으로 감사드리고 함께 해주신 학교분들 진심으로 감사드리고 희망교인들도 진심으로 감사드리고 남들 국민 여러분들도 진심으로 감사드리고 좀 이따 나올 희재가 제 친구거든요. 동갑이고 친구인데 저는 그렇게 생각합니다. 트로트 가수 중에서 오래오래 잘 돼야 되는 가수가 김희재, 박서진이라고 생각해요. 그런 의미에서 여러분들이 앞으로 많은 사랑 주셔야 될 가수도 김희재, 박서진이라고 생각합니다. 누구라고요? 그리고 저는 그렇게 생각합니다. 여러분들이 앞으로 24년, 25년, 26년, 27년, 28년 죽을 때까지 트로트 가수라면 알아야 될 사람도 김희재, 박서진이라고 생각합니다. 그래, 주황색이랑 노란색이랑 섞으면 완도 색깔이 나온단 말이에요. 그러니까 완도 국민들이 앞으로 사랑해주실 가수는 누구라고요? 옳지, 이게 좀 잘 들어요. 그래서 오늘 내가 전복 색깔을 입고 왔죠. 이제 마지막 그대로 뵙고 인사드릴 텐데 남은 시간도 즐거운 시간 되시고 행복한 시간 되시고 새해 복 많이 받으세요. 감사합니다. 사구랑 우청자로만 만나세 연락이
이 동네는 외면 아야이 정님이 오기만 기다린다 세상이 알아요 넘어온다 세상이 알아요 아리아리 완도 넘어